ఇందులో లాస్ట్ టైం నేను పీచ్ కలర్లో చూపించానండి, సేమ్ ఎలిఫెంట్స్ డిజైన్లోనే. బట్ ఇయర్ రింగ్స్ రావు దీనికి, మీకు ఓన్లీ ఇయర్ రింగ్స్ లేకుండా వస్తాయి. డార్క్ పర్పుల్ షేడ్ ఇదైతే మీకు లైట్లో. నేను దీంట్లో కలర్ చాట్ అంటాను కదా, ఒకసారి కలర్ బీట్స్ ఓన్లీ సింగిల్ లైన్ తెప్పించాను మీకు ఈజీగా ఉండడం కోసం. జస్ట్ అది ఇది స్క్రీన్ షాట్ తీసుకోండి, మీకు ఏ కలర్ కావాలో నేను అది కస్టమైజ్ చేయించి ఇస్తాను. రెడీగా ఉండవండి, కస్టమైజ్ చేయించి, నేను కస్టమైజ్ ఆప్షన్ చెప్తున్నాను కాబట్టి కస్టమైజ్ చేయించి పంపించాలి కాబట్టి మీకు మ్యాక్సిమం టైం అయితే పడుతుంది. ప్రతిదీ కూడా రెడీగా అయితే ఉండవు, రెడీ టు డిస్పాచ్ అయితే నేను పెట్టుకోను. సో స్టాక్ మిగిలిపోతే ప్రాబ్లం మళ్ళీ. సో అందుకనే మీకు నచ్చిన కలర్ కస్టమైజేషన్ ఉంటుంది కాబట్టి టైం పడుతుంది. అందుకనే ఎందుకు ఇన్ని డేస్ టైం మీ దగ్గర అని చెప్పేసి అడుగుతారు కదా, సో అందుకని క్లారిటీ ఇస్తున్నాను. దీంట్లో ఉన్న కలర్స్ అయితే నేను చూపిస్తాను. ఇదైతే 5 లైన్స్ ఆనిక్స్ బీట్స్ డార్క్ పర్పుల్లో వస్తుంది. అండ్ బోత్ సైడ్స్ ఎలిఫెంట్స్ 2 వస్తాయి. గ్రీన్ వస్తుంది అండ్ ఇక్కడ ఐలో రూబీ వస్తుంది, కుందన్ వస్తుంది. కంప్లీట్ అంతా కూడా సీజర్ స్టోన్స్ మెహందీ పాలిష్లో వస్తాయి. ఎలిఫెంట్స్ అయితే ఇలా వస్తుంది. 5 లైన్స్ డార్క్ పర్పుల్, బ్యాక్ సైడ్ ఇలా వస్తుంది. యూ కెన్ సీ కంప్లీట్గా హ్యాండ్మేడ్ ఐటమ్. బీడ్స్ ఏదైనా సరే హ్యాండ్మేడే ఉంటుంది అండ్ థ్రెడ్తో అల్లుతారండి. ఇలా వస్తుంది. అండ్ దీంట్లో బర్డ్స్ డిజైన్స్ కూడా వస్తున్నాయి. ఇంకొక కొంచెం టైం పడుతుందండి. నేను అది ఆర్డర్ చేశాను, శాంపిల్ చూశాను, బాగుంది క్వాలిటీ. రావడానికి అయితే ఒక 15 డేస్ టైం పడుతుంది అవి, బట్ అది కూడా చాలా బాగుంది. అండ్ ఇది వచ్చేసి ప్రైస్ 1490 షిప్పింగ్ ఎక్స్ట్రా, 1490 షిప్పింగ్ ఎక్స్ట్రా. అండ్ దీనికి ఇయర్ రింగ్స్ మీకు కావాలి అంటే నేను వేరేవి చూపిస్తాను. ప్రెజెంట్ అయితే ఇప్పుడు నేను ఓన్లీ కలర్ చాట్ ఒకటి పెడతానండి. ఇది పర్పుల్, ఇది వచ్చేసి పీచ్ కలర్, పీచ్ షేడ్. సో దీంట్లో మీకు పీచ్ కావాలంటే ఇలా ఒక స్క్రీన్ షాట్ తీసుకోండి. దీంట్లో చాలా కలర్స్ అయితే ఉన్నాయి. 1490 షిప్పింగ్ ఎక్స్ట్రా, 1490 షిప్పింగ్ ఎక్స్ట్రా. అన్నిట్లో బీట్స్లో మనకి చాలా కలర్స్ ఉంటాయి. ఇలా కావాలంటే ఇలా ఈ కలర్ తీసుకోండి. దీంట్లోనే ఆనియన్ పింక్ ఉంటుంది, కలర్ డిఫరెన్స్ చూసుకోండి ఒకసారి. ఇది లైట్ వస్తుంది. అండ్ ఇది మరూన్కి, ఈ షేడ్ మరూన్కి పీచ్కి మధ్యలో వస్తుంది. రెడ్ కావాలి అనుకుంటే మాత్రం ఇది ప్యూర్ రెడ్ కాదు, ఇది ఆనియన్ పింక్లో వస్తుంది, బట్ రెడ్లో మంచిగా మ్యాచ్ అవుతుంది. ఇది ఆనియన్ పింక్. ఇలా కావాలంటే, ఈ కలర్ కావాలంటే ఇలా ఒక స్క్రీన్ షాట్ తీసుకోండి. అండ్ నెక్స్ట్ మింట్ గ్రీన్, చాలా కలర్స్ ఉన్నాయి. మింట్ గ్రీన్ ఇలా ఒకటి తీసుకోండి, ఈ కలర్ కావాలనుకుంటే. కలర్ కస్టమైజేషన్స్. అండ్ రాయల్ బ్లూ, ఇది రాయల్ బ్లూ. అండ్ ఇది గ్రే అండ్ ఇది ఒకసారి పక్కన పెట్టి చూపిస్తాను. గ్రే నేవీ బ్లూ షేడ్లో వస్తుంది. ఇది రాయల్ బ్లూ కావాలంటే ఇలా ఒకటి తీసుకోండి. అండ్ ఈజీగా ఉండడం కోసం చెప్తున్నాను, బట్ టైం టేకింగ్. ఇది గ్రే షేడ్ ఇలా వస్తుంది. అండ్ ఇది మరూన్, మెరూన్ కావాలంటే ఇలా ఒకటి తీసుకోండి. బాటిల్ గ్రీన్లో కూడా ఒక కస్టమర్ చేయించుకున్నారు, నాకు రివ్యూ పెట్టారు, చాలా బాగుంది కలర్. దీంట్లో ఈ ప్యాటర్న్లో బాటిల్ గ్రీన్ కూడా చాలా బాగుంది. ఇలా ఒక స్క్రీన్ షాట్ తీసుకోండి. అండ్ స్కై బ్లూ కలర్ కూడా చాలా బాగుంటుంది. స్కై బ్లూ బీడ్స్ అన్నీ కూడా ఆనిక్స్ బీడ్స్ అండి, డ్యూయల్ షేడ్ వస్తుంది. సెమీ ప్రెషియస్ బీడ్స్ ఇవి. పిచ్చి క్రిస్టల్స్ అయితే నేను యూస్ చేయను అవి. అండ్ దీంట్లోనే లైట్ పర్పుల్, ఇది లైట్ పర్పుల్ కలర్. ఇది కావాలంటే ఇలా ఒక స్క్రీన్ షాట్ తీసుకోండి. అండ్ లాస్ట్ వన్ ఆక్వా బ్లూ. అండ్ ఇంకొక కలర్ కూడా చూపించడం మర్చిపోయాను, అది నేను తెప్పించలేదు, బట్ వేరే కలర్ వేరే సెట్తో చూపిస్తాను. ఇది ఆక్వా బ్లూ, ఇలా ఒక స్క్రీన్ షాట్ తీసుకోండి. అండ్ ఎలిఫెంట్ కలర్ అంటాను కదా, దిస్ ఇస్ వన్ ఆఫ్ మై ఫేవరెట్ కలర్. ఇలా ఇది కావాలంటే ఇలా ఒక స్క్రీన్ షాట్ తీసుకోండి. అండ్ బ్లాక్ కావాలనుకుంటే ఇలా తీసుకోండి, బ్లాక్. ఇది బ్లాక్. సో ప్రైస్ అంతా కూడా సేమే ఉంటుంది. అండ్ ఇయర్ రింగ్స్ చూపిస్తాను అన్నాను కదా, దీనికి సెట్ అయ్యే ఇయర్ రింగ్స్ అంటే మీడియం సైజ్లో ఇలా వస్తాయి. ప్రైస్ 660 పడుతుంది. సెంటర్ స్టోన్ గ్రీన్ ఉంది కాబట్టి గ్రీన్తో చూపిస్తున్నాను.
ఇదైతే 660 పడుతుంది. 660 షిప్పింగ్ ఎక్స్ట్రా. ఓన్లీ ఇయర్ రింగ్స్ 660 షిప్పింగ్ ఎక్స్ట్రా. మెహందీ పాలిష్లోనే వస్తుంది ఇది కూడా. అండ్ ఇంకా కొంచెం పెద్దగా కావాలి, చిన్నగా యూస్ చేయను అనుకుంటే లైట్ వెయిట్లోనే 690 పడుతుంది. ఇది పీకాక్స్ వస్తాయి కానీ సంత స్టోన్ గ్రీన్ వస్తుంది. ఇది 690 పడుతుంది. 690 షిప్పింగ్ ఎక్స్ట్రా. 690 షిప్పింగ్ ఎక్స్ట్రా. డార్క్ వాయిలెట్ షేడ్ అండి, బ్రింజాల్ కలర్ అనుకోవచ్చు. మ్యాక్సిమం ఇంకా మోస్ట్లీ సేమ్ అదే కలర్లో వస్తుంది. దీంట్లో లైట్ షేడ్ కావాలంటే లైట్ షేడ్ కూడా తీసుకోవచ్చు ఇలా. అండ్ ఇయర్ రింగ్స్ అయితే ఉండవు, మళ్ళీ చెప్తున్నాను. ఇయర్ రింగ్స్ కావాలంటే ఒకసారి బ్యాక్ వీడియో క్లియర్గా చూడండి, దాంట్లో అంతా కూడా క్లియర్గా మెన్షన్ చేశాను ఇయర్ రింగ్స్. అండ్ ఇది కూడా మెహందీ పాలిష్లోనే వస్తుంది. ఇలా కావాలన్నా కూడా తీసుకోవచ్చు. దీని ప్రైస్ ఐ థింక్ 960, నాకు ప్రైస్ గుర్తులేదు. లాంగ్లో కావాలంటే ఇలా తీసుకోవచ్చు. ఇది కూడా మెహందీ పాలిష్లోనే వస్తుంది.